안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 코골이나 수면무호흡증을 단순한 잠버릇으로 여기는 분들이 많지만 의학적으로 수면무호흡증은 심장과 혈관을 직접적으로 위협하는 심각한 전신 질환입니다. 수면무호흡증이 심혈관 질환을 유발하는 핵심 기전은 반복되는 저산소증입니다. 숨이 막혀 혈중 산소 농도가 떨어지면 뇌는 비상사태를 선포해 심장을 빨리 뛰게 하고 혈압을 높입니다. 원래 잠잘 때는 혈압이 낮아지고 심장도 쉬어야 하는데 무 환자의 심장은 밤새도록 격렬한 노동을 강요받는 셈입니다. 이런 상태가 수년간 지속되면 혈관 내피세포가 손상되어 동맥경화로 이어집니다. 실제로 수면무호흡증은 약으로도 조절되지 않는 저항성 고혈압의 주요 원인이며 부정맥, 심방세동, 심근경색, 뇌졸중의 발병률을 현저히 높입니다. 아침에 겪는 두통이나 가슴 답답함은 심장이 보내는 간절한 구조 신호일 수 있습니다. 따라서 코골이를 단순히 수면의 문제로만 보지 마시고 내 심장을 지키기 위한 경고로 받아들여야 합니다. 수면다운 검사로 상태를 정확히 파악하고 양압기 치료를 병행한다면 심혈관 질환의 위험을 획기적으로 낮출 수 있습니다. 숙면은 심장이 다시 튼튼하게 뛸 수 있게 하는 가장 중요한 치료 시간임을 기억하시기 바랍니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.